చాలామంది మనం ఖాళీ ఉన్నప్పుడు కానీ లేకపోతే స్ట్రెస్లు ఉన్నప్పుడు కానీ వేళ్ళు ఉరుస్తూ ఉంటాం. తర్వాత మనకు భయం వేస్తుంది, వేళ్ళు ఉరిస్తే ఆర్థరైటిస్ వస్తుందా, ఏమైనా ప్రాబ్లం అవుతుందా, సౌండ్ ఇంత ఎక్కువ వస్తుంది ఏంటని. అలా వేళ్ళు ఉరుస్తుంటే ఆర్థరైటిస్ రావడం అనేది ఒక అపోహ, ఇట్స్ అ మిత్. సో ఏం భయపడకండి, వేళ్ళు ఉరిస్తే ఆర్థరైటిస్ కానీ అలాంటిది ఏం ప్రాబ్లం ఉండదు. కానీ ఎక్కువ స్ట్రెస్ పెట్టి వేలు ఇరవడము అలాంటివి చేస్తే మనకి ఎక్కువ నొప్పి రావడము లేకపోతే అప్పుడప్పుడు జాయింట్ స్వెల్లింగ్ రావడం వచ్చే అవకాశం ఉంటుంది. ఈ వీడియోని ఎక్కువ మీ ఫ్రెండ్స్ ఎవరైతే వేలు ఇరుస్తూ ఉంటారో వాళ్ళకి వీడియో పంపండి.